บ้านโคก พี่น้องครับ ท้องโรง เพื่อจะไป กระบวนท่านะครับ การรับบอนนี่ไม่ใช่ง่าย พี่น้องครับ ไม่ใช่ปลดในปลอก ปลดในตาดครับ พี่น้อง ต่อเดียว ก็เรียกตบมือทีครับผม ประจัน สมกรด นะครับ ตานี้เรียกว่าจันทร์นอน พี่น้องถามว่า ทำอะไรรางวัลได้ไหม ให้ได้ พี่น้องครับ เพื่อเป็นทุนการศึกษา ให้กับน้องๆ หนูๆ ขอเสียงตบมือลาว ตานี้พี่น้องครับ ตาดอกบัวบาน ตาต่อไป จับตาดู นะครับ พี่น้องครับ ตานี้เรียกว่าการสอดสร้อย เพื่อจะไปแปรกระบวนตาต่อไป โดยราก็ว่ารำแล้วรำเป็นเย้ย พี่น้องครับ นั่นแหละ ตาเล ตาเล ต่อเดียวตาน้อยลาว ขอเสียงตบมือลาว ตานี้เรียกว่าขี้นอนชูการ หรือว่าชูขี้นอน นะครับ นี่จาและ พ่อตินกระดูกอ่อน แม่แก่นอนเจ้า ให้พิธีมีใจลงลาดรักวันนี้ เป็นญาติของพ่อตินกระดูกอ่อนเลย ตอนนี้พี่น้องจะได้พบกับโนรามากมาย พี่น้องครับ และต่อไปนี้ ได้พบกับโรงพยาบาลลาดในดิน มโนราน้องนุก มโนราน้องบิว โตมโนราควน โตมโนราควนบ้านทะเลน้อย เรียกว่ามาใจที่โนราควน ละโนราควน นะครับ เป็นโนราควน โตปักตีสามัคคีศิลป์บ้านทะเลน้อย พี่น้องครับ พี่น้องทะเลต่อไป ว่างๆ ลูกเอ้ย ตานี้เรียกว่าตาหูฟันแลบ นะครับ ไม่ใช่ง่ายๆ นะครับ การรำแต่ละตานี้ จะต้องฝึกฝน เอ้า นั่นแหละ เอ้า เจิบ เจิบ รำพยาลูกเอ้ย เกิดจากพระน้องนุกน้องบิวแล้ว จะได้พบกับพระกองกวางอาราเกต นะครับ ลงในบ้านล่างในติ้น พระตะวัน ตาต่อไปเรียกว่าพี่น้องเกี่ยวข้อ พี่น้องครับ ตบมือลาวตานี้ครับผม ขี้นอนเกี่ยวข้อ รำไม่ใช่ง่าย พี่น้องครับ ต่อไป น้องๆ จะไปปลดไปตัด ให้พี่น้องได้เล นะครับ บางคนตั้งไว้รางวัลได้ไหม ให้ได้ พี่น้องครับ เพื่อเป็นทุน